హలో అండి, అందరికీ నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ వర్ణ తెలుగు వ్లాగ్స్. ఇవాల్టి వీడియో వచ్చేసి ఒక మిరాకిల్ అండి. నేను ఇప్పటివరకు ఇలాంటి ఎక్స్పీరియన్స్ చూడలేదు. ఈ వీడియో కొందరికి కొంచెం ల్యాగ్ అయినట్టుగా అనిపించిన నేచర్ లవర్స్కి మాత్రం చాలా బాగా అనిపిస్తుంది. ఎందుకంటే ఇది అంత అద్భుతమైన వీడియో. ఇది నేను పర్సనల్గా సేవ్ చేసుకోవడం కోసం ఇంత లెంతీ వీడియోని నేను అప్లోడ్ చేస్తున్నానండి. అయితే ఈ వీడియోలో విషయం ఏంటంటే, మొన్న రీసెంట్గా మీరు న్యూస్ కనుక అబ్జర్వ్ చేస్తుంటే కేరళలో సముద్రం ఆగిపోయిందని, సముద్రంలో ఎలాంటి కదలికలు లేవని మీరు న్యూస్ వినే ఉంటారు. నేను పక్కన క్లిప్పింగ్లో చూపిస్తున్నాను చూడండి. సేమ్ ఇన్సిడెంట్ మా ఐలాండ్లో కూడా జరిగిందండి. వెరీ రీసెంట్గా 2 days ఎగో జరిగింది. అది నాకు చాలా చాలా ఆశ్చర్యంగా అనిపించింది. డెఫినెట్గా ఇలాంటి ఒక నేచర్ మిరాకిల్ని మీతో షేర్ చేసుకోవాలనిపించింది. సో అదే ఈ వీడియోలో నేను చూపించబోతున్నాను. మీరు వీడియో స్టార్టింగ్ క్లిప్ అబ్జర్వ్ చేస్తే ఒక బోట్ వెళ్తుంది కనిపిస్తుంది కదండి. ఆ బోట్ వెళ్ళిన 10 minutesకి దాని వేవ్స్ వచ్చేసి ఇక్కడ హిట్ అవుతున్నాయి. అంటే మీకు అర్థమయ్యే ఉంటుంది కదా సముద్రం ఎంత కామ్గా ఉందో. కాసేపటి తర్వాత చూడండి, అసలు ఏమీ ఉండదు సముద్రంలో. సముద్రం ఉందా లేకపోతే ప్లెయిన్గా ఏదైనా ఒక గ్రౌండ్ ఉందా అన్న ఫీలింగ్ కలుగుతుంది. సో ఒక మంచి ఎక్స్పీరియన్స్ చూడాలంటే కనుక ఈ వీడియోని కంప్లీట్గా ఎండ్ వరకు వాచ్ చేయండి. ఈ ఈవినింగ్ ఎంత అద్భుతంగా ఉందంటే, ఇట్స్ అ వండర్ఫుల్ ఈవినింగ్. దట్ టు ఇట్స్ అ కైండ్ ఆఫ్ మిరాకిల్. సముద్రం చూస్తున్నారా, అస్సలు ఒక్క అల కూడా లేదు. డీప్ ఓషియన్లో కూడా ఒక్క అల లేదు. ఎంత కామ్గా ఉందంటే ఓషియన్. నేను వచ్చి 1 year అవుతుంది. ఇప్పటి వరకు ఇంత కామ్ ఓషియన్ని నేను చూడలేదు. అండ్ ఇంత నీట్ సన్సెట్ని కూడా నేను చూడలేదు. లేకపోతే ఎప్పుడు క్లౌడ్స్ ఉంటాయి. ఇవాళ చూడండి సన్సెట్ ఎంత బాగుంది. అసలు ఇంత తటస్థంగా నీటిని నేను ఎప్పుడు చూడలేదు ఇన్ని రోజుల్లో. మీరు అసలు ఎస్టిమేట్ కూడా చేయలేకపోతున్నారు కదా ఎంత దూరం వరకు సముద్రం ఉందో. లేకపోతే మధ్య మధ్యలో షేడ్స్, ఆకాశంలో కలర్స్, ఇంకా ఏంటి మేఘాలు ఇలా కనిపించేవి. వావ్, సూర్యుడు ఇలా కిందికి వెళ్ళిపోతుంది, చాలా క్లియర్గా కనబడుతుంది. ద ఓన్లీ థింగ్ ఈజ్ ఏంటంటే చాలా బ్రైట్గా ఉంది. ఎంత బాగుందంటే ఇవాళ ఈవినింగ్ చాలా చాలా అద్భుతంగా ఉంది. ఇక్కడ మీకు ఏవైతే వేవ్స్ లాగా కనిపిస్తున్నాయో అవన్నీ లోపల చేపలు కదులుతున్నాయి. అందుకనే ఆ వేవ్స్ వస్తున్నాయి. ఆ చేపలు ఇదిగోండి, ఇందాక అక్కడ మళ్ళీ సౌండ్ అయింది కదా, అది కూడా చేపలు కదిలితేనే ఇలా వేవ్స్ వస్తున్నాయి తప్ప అసలు చలనమే లేదు సముద్రంలో ఇవాళ. అదేంటో. నేను ఇక్కడ నిలబడి వాయిస్ ఓవర్ ఇస్తున్నానంటే అర్థం చేసుకోవచ్చు. అసలు గాలి లేదు, నీటిలో కదలిక లేదు. అంతా స్తంభించిపోయినట్టు అనిపిస్తుంది నాకు ఇవాళ ఇక్కడ. ఇట్స్ అన్ అమేజింగ్ ఈవినింగ్ లిటరల్లీ. నేను ఇంత క్లియర్ సన్సెట్ని ఇప్పటివరకు చూడలేదు ఇక్కడ. వావ్, నిజంగానే సూర్యుడు సముద్రంలో దాక్కున్నాడేమో అనిపిస్తుంది. యా, ఇట్స్ నౌ డిసపియర్డ్ కంప్లీట్లీ. ఎంత అద్భుతంగా జరిగిందో ఇవాల్టి సన్సెట్. కదా, ఇవాళ ఎలా ఆగిపోయాయి కదా నీళ్ళు. అక్కడ చేపల గుంపు వెళ్తుంది, ఎంత క్లియర్గా మీకు అర్థమవుతుంది చూడండి. ఇక్కడ నేను వేలు పెట్టి చూస్తున్నాను కదా, అక్కడ కొంచెం మూమెంట్ ఉంది కదా, యాక్చువల్లీ అక్కడ చేపల గుంపు వెళ్తుంది. చాలా చాలా వండర్ఫుల్గా ఉంది ఇవాళ రోజు. ఇప్పుడు నేను చూపిస్తున్న ఫ్రేమ్ అయితే ఒక ప్లెయిన్ షీట్ లాగా కనబడుతుంది నాకు. లిటరల్లీ ఇట్స్ అ మిరాకిల్ ఈవినింగ్. నేను ఇంతకుముందు చూపించాను కదా, ఒక బోట్ వెళ్తే ఆ బోట్ వెళ్ళిన 10 నిమిషాల తర్వాత దాని వేవ్స్ వచ్చాయి ఐలాండ్ తీరానికి. ఇక్కడ మళ్ళీ చేప కదిలింది. చేపలు కూడా ఎంత క్లియర్గా మీరు చూడొచ్చు తెలుసా. అంటే ఎలాంటి అలకిడ్ లేదు కదా.
ఇక్కడ కొంచెం సీ గ్రాస్ వచ్చింది, కానీ మనం నేకెడ్ ఐస్తో ఇలా చూడొచ్చు అన్నమాట నీటి లోపల చేపలు కదిలేవి. నేను ఇప్పటి వరకు ఎప్పుడూ ఇవ్వలేదు కాన్స్టెంట్గా వాయిస్ ఓవర్ అనేది, అంటే మాట్లాడుతూ వీడియో తీయడం అనేది ఎప్పుడు జరగలేదు. ఎందుకంటే అంతగా గాలి, అంత డిస్టర్బెన్స్గా ఉండేది. ఇన్ఫ్యాక్ట్ నాకు ఇప్పుడు కొంచెం భయం కూడా వేస్తుంది. అసలు ఏమైంది ఇవాళ, ఎందుకు ఇలా ఆగిపోయింది ఈ సాయంత్రం అని అనిపిస్తుంది నాకు. ఇక్కడ మాత్రమే నేను క్లౌడ్ చూసాను, అది కూడా ఇప్పుడు ఫామ్ అయింది. The rest of everything is like this plain sheet. It's amazing. పెద్దగా గాలి కూడా లేదు, ఒక ఆకు కదలట్లేదు, నీరు మూవ్ అవ్వట్లేదు. బాగుందమ్మా. ఇట్స్ లైక్ డేట్ సేవింగ్ డే అని అంటారు కదా, అలా. చూసారు కదండి అసలు ఇవాళ ఎలా ఉందంటే, అదిగో అక్కడెక్కడో అక్కడ మీకు ఆ డాట్ కనిపిస్తుంది కదా, అది చాలా నాటికల్ మైల్స్ దూరంలో ఉన్న బోట్ అది. అయినా ఎంత క్లియర్గా కనబడుతుందంటే, అసలు ఇవాళ రోజుకి ఏమైందో చాలా చాలా క్లియర్గా ఉంది. ఆ బోట్ వచ్చినప్పుడు కూడా నేను వీడియో తీస్తాను. అది నాకు తెలిసి అది వచ్చిన ఒక 10 minutes తర్వాత మీకు ఇక్కడ వేవ్స్ తగులుతాయి. అంత ప్రశాంతంగా ఉంది వాళ్ళ సముద్రం. ఈవెన్ దో స్కై కూడా చాలా క్లియర్గా ఉంది. ఇంటర్నేషనల్ ఫ్లైట్ కూడా చాలా క్లియర్గా కనిపిస్తుంది. జనరల్గా ఇక్కడ డొమెస్టిక్ ఫ్లైట్సే కనిపిస్తాయి చాలా క్లియర్గా. అసలు ఇప్పుడు డొమెస్టిక్ ఫ్లైట్ వెళ్తే కనుక అసలు మన తలపై నుంచే ఫ్లైట్ టేక్ ఆఫ్ అయిందేమో అన్నట్టు అనిపిస్తుంది అనుకుంటా. అంత బాగుంది. చూస్తున్నారు కదా నేను ఎంత ఎక్సైటెడ్గా ఫీల్ అవుతున్నానో. నేను కొంచెం నేచర్ అంటే అంతే అండి, నేను పట్టరాని సంతోషం అంటారు కదా, కొద్దిగా అలా బిహేవ్ చేస్తాను. అంటే నేచర్లో ఏవైనా ఇలా మిరాకిల్స్ జరిగితే నాకు చాలా చాలా ఓవర్గా నేను రియాక్ట్ అవుతాను కొద్దిగా. సో ఐ డోంట్ మైండ్ అబౌట్ దాట్. ఆ బోటు సౌండ్ తప్ప అసలు వేరే డిస్టర్బెన్సే లేదు. అంటే కాకులు అరుస్తున్నాయి అనుకోండి, అది కాకుండా గాలి చప్పుడు అనేది లేదు. చూడండి బోట్ ఎంత నీట్గా వెళ్తుంది. చూడండి బోట్ వెళ్ళిపోయింది కదా, అయినా ఇంకా ఒక్క వేవ్ కూడా రాలేదు. లేకపోతే ఈ పాటికి ఇక్కడంతా ఇలా అల్లకల్లోలంగా వేవ్స్ వచ్చేసేవి. మనం ఆ వేవ్స్ని చాలా క్లియర్గా చూడగలుగుతాం. పెయింటింగ్ వేసినట్టుంది కదా, ఆకాశం సముద్రంలో రిఫ్లెక్ట్ అవుతూ ఎంత బాగుంది కదా. ఇదిగో ఇంకా వేవ్స్ రాలేదు, ఇంకా ఆ బోట్ వేవ్స్ అక్కడే స్ట్రక్ అయి ఉన్నాయి. అదిగో అక్కడే. ఇట్ విల్ టేక్ సో మచ్ టైమ్ ఐ థింక్. కనబడుతుందా ఇక్కడ ఒక గీతలాగా? మీరు అబ్జర్వ్ చేస్తే ఇదిగో ఇప్పుడు నెమ్మదిగా వస్తున్నాయి చూడండి తరంగాలు. ఇప్పుడు నెమ్మదిగా హిట్ అవుతున్నాయి. యాక్చువల్లీ ఆ బోట్ వచ్చి వెళ్ళిపోతుంది మళ్ళీ రిటర్న్. ఇప్పుడు చూడండి ఫ్రేమ్లోకి కనిపిస్తుంది, ఇదిగో అది రిటర్న్ వెళ్ళిపోతుంది. ఆ వేవ్స్ ఎప్పుడైతే వచ్చిందో దాని వేవ్స్ ఇప్పుడు మనకి హిట్ అవుతున్నాయి. ఇక్కడ చాలా దగ్గర నుంచే బోట్ వెళ్తుంది.
ఇప్పుడు వచ్చి హిట్ అయ్యేవి అది ఎప్పుడైతే ఎంట్రీ తీసుకుందో జట్టీలోకి అప్పటి వేవ్స్, ఇంకా దీని తర్వాత అది మూవ్ ఆన్ అయిపోయింది కదా మళ్ళీ జట్టి నుంచి, దాని వేవ్స్ ఎంతసేపటికి వస్తాయి చూడండి. దట్ మీన్స్ ఇట్ విల్ టేక్ సో మచ్ టైం. ఇక్కడ మీరు చూస్తున్నారా, వావ్, ఇట్స్ అన్ అమేజింగ్ థింగ్. ఇలా అన్ని గీతలు పడుతున్నాయండి, ఎంత బాగా డిపార్ట్ చేసినట్టు. సూర్యుడు చుట్టూ కిరణాలు మనము గీస్తే ఎలా ఉంటుందో అలా అనిపిస్తుంది. ఇంకోసారి బోట్ వెళ్ళిపోయింది, చాలాసేపటి తర్వాత వస్తుంది అనుకుంటాను వేవ్. ఇంకా అది నేను ఇది ఇంతగా చెప్పడానికి కారణం ఏంటంటే ఇదంతా అమేజింగ్ డే కాబట్టి. ఇది రెగ్యులర్గా ఎవరైతే సముద్రం పక్కన ఉంటారో వాళ్ళకి మాత్రమే అర్థమవుతుంది ఇలా సముద్రం కాముకుంటే. ఐ థింక్ మొన్న కూడా ఇలా ఎక్కడో జరిగింది కేరళలో ఆర్ సంథింగ్. సముద్రం ఇలానే ఆగిపోయింది. ఎందుకు ఇలా ఈ సముద్రం ఆగిపోతుంది ఏంటో. కేరళనా అది ఎక్కడ? మొన్న ఇలానే సముద్రం ఎక్కడండి ఆగిపోయింది? భీమిలి అనుకుంటా. ఐ ఫర్గాట్, బట్ ఎక్కడో సముద్రం ఇలానే స్తంభించిపోయింది అని చెప్పేసి అని అన్నారు. ఎంత మంచి పెయింటింగ్లా ఉంది కదా ఇది. ఎలాంటి గ్రాఫిక్స్ లేకుండా ఇంత మంచి సీనరీ, ఎంత అద్భుతంగా ఉందో ఈ సినారియో. సముద్రం ఎప్పుడు ఇంత కూల్గా ఉంటే ఎంత దూరమైన ప్రయాణం చేయొచ్చు హాయిగా. ఎంత బాగుందంటే అంత బాగుంది. ఆ తర్వాత ఒక ఆరెంజ్ లైన్, ఇట్స్ నాట్ ఈవెన్ ఆరెంజ్, పింక్, మెజెంటా, ఈ కలర్స్ అన్నీ కలిసి ఇలా ఒక మంచి పెయింటింగ్ లాంటి ఒక సినారియో అనేది ఇక్కడ క్రియేట్ అయింది. ఎంత బాగుంది కదా. ఎవరైనా బిలీవ్ చేస్తారా అసలు ఇది న్యాచురల్గా ఏర్పడిందని? గ్రాఫిక్ తీసినట్టుగా లేదు. వండర్ఫుల్. పైన ఉన్న ఆ మేఘం కింద నీటిలో రిఫ్లెక్ట్ ఎంత బాగా అవుతుంది కదా. చందమామ, చక్కని సముద్రం, ఎంత బాగుందో ఈ రెండింటి కాంబినేషన్. కాసేపటి తర్వాత ఇక్కడ చుక్కలు వస్తాయండి, అసలు ఎంత ఎక్కువగా ఉంటాయో. నిజంగా నిమిషానికి చేంజ్ అయిపోతూ ఉంటుంది ఇక్కడ నేచర్. ఇంత మంచి నేచర్ నుంచి ఇలా డార్క్నెస్ అనేది క్రియేట్ అవుతుంది కాసేపటి తర్వాత. ఆ తర్వాత చుక్కలు వస్తాయి. హే, మీరు అబ్జర్వ్ చేస్తే ఇక్కడ ఒక చిన్న చుక్క కూడా కనబడుతుంది చూడండి. అదిగో అక్కడ పెద్ద చుక్క, ఇక్కడ చందమామ. అలాంటివి బోలెడు, కొన్ని వేలు ఇలా ఇక్కడ అవన్నీ ఇలా ఫామ్ అవుతాయి. అంటే ఐ మీన్ ఫామ్ దట్ సెన్స్ వీ కెన్ సీ దట్. అప్పుడు ఎంత అద్భుతంగా ఉంటుందో. కానీ అవి క్యాప్చర్ చేయలేం మనం. ఇప్పుడు ఇంతో లైటింగ్ ఉంది కాబట్టి ఇలా క్యాప్చర్ చేయగలుగుతున్నాం చుక్కల్ని. చూడండి, అక్కడ ఇంకో చుక్క వచ్చింది. ఇలా లైట్ ఉన్నప్పుడే ఇలా మెరుస్తుంది అని అంటే, డార్క్ అయిపోయిన తర్వాత ఇంకెన్ని చుక్కలు వస్తాయి, ఇంకెంత ఎక్కువ షైన్ బ్రైట్ ఉంటుందో మీరు గెస్ చేయగలుగుతారు అనుకుంటాను.
చాలా చాలా బాగుంటుంది. ఇవాల్టి ఈవినింగ్ అనేది ఒక బ్యూటిఫుల్ ఈవినింగ్. సో చూసారుగా, ఇదండి ఇవాల్టి వీడియో. అఫ్కోర్స్ వీడియో లెంత్ అనేది కొంచెం ఎక్కువగా అయింది, ఒప్పుకుంటాను. కానీ నాకు ఈ వీడియోని మిస్ చేయాలి అని అనిపించలేదండి. అంటే యూట్యూబ్లో పెట్టేస్తే కనుక మనం లైఫ్ లాంగ్ వాచ్ చేయొచ్చు. మళ్ళీ ఇలాంటి మూమెంట్ వస్తుందో రాదో కూడా తెలీదు. అండ్ జనరల్గా మనం టీవీలలో న్యూస్లో అలా చూసి సముద్రం ఇలా ఆగిపోయిందంట అని అనిపిస్తుంది, కానీ నేను లైవ్గా అలా ప్లెయిన్ సముద్రాన్ని చూసేసరికి నాకు అది చాలా చాలా ఆశ్చర్యంగా అనిపించింది. ఒకవేళ ఈ వీడియో ఎవరైతే ఎండ్ వరకు చూసారో చాలా చాలా థ్యాంక్స్ అండి. మీరు ఎప్పుడైనా ఇలాంటి ఎక్స్పీరియన్స్ని ఫేస్ చేస్తే కనుక నాకు ఖచ్చితంగా కామెంట్ చేసి చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్ ది వీడియో అంటిల్ ది ఎండ్ అండి. హ్యావ్ ఎ గుడ్ డే. చెప్పడం మర్చిపోయాను, డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అవర్ ఛానల్ అండి, అండ్ లైక్ ద వీడియో. థ్యాంక్ యూ.